오른발 사선 앞으로 놓으시면서 힙스웨이 왼쪽으로 힙스웨이 사선 앞으로 포워드 셔프 왼쪽으로 풀탄 하겠습니다 4분의 1턴 스텝포워드 왼쪽으로 2분의 1턴 하시면서 스텝백 왼쪽으로 4분의 1턴 하시면서 사이드락 리커버 스텝크로즈 카운트 1, 2, 3, 4, 5, 6, 7, 8, 섹션 2 오른발 사선 빼 토 인 힐 인 히치 왼발 사선 뺄 놓으시고 토 인 힐 인 히치 하시고 오른발 스텝사이드 슬라이드로 가져오시고 왼발 스텝사이드 가져오시고 오른쪽으로 사브레스 한 칸 가겠습니다. 오른발 왼발 오른발 섹션 1에서 섹션 2까지 카운트 섹션 1, 2, 3, 4, 5, 6, 7, 8, 2, and 2, and 3, and 4, and 5, 6, 7, and 8 섹션 3 왼발부터 포워드 점프를 가겠습니다. 스텝, 라, 스텝, 오른발 스텝, 라, 스텝, 스텝보드를 넘으시고 오른발, 포워드랑 리커버, 빽, 빽, 아웃, 아웃 하겠습니다. 3카운트, 1,2,8,3,4,5,6,7,4,8, 섹션 4, 두 무릎 살짝 고글리시고, 왼쪽으로 뒷꿈치 가져가시고, 왼쪽으로 발토를 들어서 왼쪽, 다시, 뒤꿈치를 들어서 왼쪽으로 가져가시면서, 히치, 오른발 히치, 히치한 발을 내려놓으시면서, 뒤꿈치를 오른쪽으로 돌아가시면서, 오른쪽, 히을 들어서 오른쪽으로 가져가시면서, 다시, 뒤꿈치, 히을 들어서 왼쪽으로 히을 하시면서 왼쪽으로 히을 하시면서 왼쪽으로 히을 하시면서, 4,2,3,4,5,6,7,8, 섹션 1에서 섹션 4까지 가보겠습니다. 1,2,3,4,5,6,7,8, 2,2,3,4,5,6,7,8, 3,2,3,4,5,6,7,8, 4 and 2, 3 and 4, 5, 6 and 7, 8. 1, 2, 3 and 4, 5, 6, 7 and 8. 2 and 2 and 3 and 4 and 5, 6, 7 and 8. 3, 2 and 3 and 4 and 5, 6 and 7 and 8. 4 and 2, 3 and 4, 5, 6 and 7, 8.